ดีแล้ว สิมาเสียอยู่ไทยก็มันเสียอยู่ลาวใจ ตายแล้ว โอ้ย พี่น้อง ทำงานบ่น้อเนาะ รถพัง ซอยแหน่ เป็นตาทันงานบ่ละเฮา น่าจะทันอยู่นะคะ ทันอยู่หรอกเนาะ โอ้ย พ่อแม่รู้หรือยังคะ รู้แล้ว แม่ไปไหน ไปไหนไม่รู้ ไปตามหลวงตามาซ่อมให้หรือเปล่า ด่วนเกิดขึ้นอีกแล้ว ทีมงานศรีวิไล เกือบไปบ่ฮอดงานที่สองของมื้อนี้ รถคันเก่า รถคันเดิม พังอีกแล้ว ตั้งแต่ข้อยจื่อได้ น่าจะเป็นครั้งที่สี่แล้วบ่ ท่านผู้ชม เอฟซี แฟนคลับ ทักทายสบายดี เอฟซี แฟนคลับ น้องธิดาลาวหมดสุผู้สุคน เอฟซี แฟนคลับ เจบ่าวลาว มาพบมาพ้อกันคลิปนี้ สีหน้าค่าตาแดดฮ้อน หน้าผากเหลื่อมมองมอง ท่านผู้ชม หากะสิไปผูกคอต่อแขน ให้กับเด็กน้อยเกิดใหม่ และกะบวกใส่กับปีใหม่ลาวเนาะ มื้อนี้เขาเจ้าล้มงัวพุ้นเด้ ล้มงัว แล้วมื้ออื่นล้มแบ้ตื่ม ล้มแพะ อยู่ที่บ้านที่ไปมัดคอต่อแขนให้กับเด็กน้อยเกิดใหม่หั้นนะ ท่านผู้ชม เอฟซี แฟนคลับ ก็สนุกสนานกัน ก็ซัดมาเติบหนึ่งหั้นแหละ เบิ่งสีหน้าค่าตาเหลื่อมอ่องต่องอยู่ ท่านผู้ชมเอ้ย เรื่องราวมันเกิดขึ้นจั่งใดเกี่ยวกับบ้านศรีวิไล รถเจ้าเก่าเจ้าเดิมเนาะ ถ้าข้อยจำบ่ผิดนะ รถคันนี้นะ เพตอนไปไสเนาะ รถเนาะ ตอนไปที่ สิเดินทางมาลาวก็เพเทื่อหนึ่ง ตอนอยู่เฮือนสิออกไปซื้อเครื่องซื้อของก็เพครั้งที่สอง ครั้งที่สาม ครั้งนี้นะ คันบ่แม่นครั้งที่สามก็ครั้งที่สี่ ท่านผู้ชม เอฟซี แฟนคลับ ไปไสก็เกือบจะบ่ฮอดงาน เกือบทุกรอบ รถคันนี้นะ ก็คือข้อยว่าหั้นแหละ คันว่าข้อยร่ำข้อยรวยมีเงินพันล้าน ข้อยสิซื้อรถตู้ให้ รถตู้มือสองหลักให้ชาวบ้านศรีวิไลซะ ได้ขี่ไปไสมาไสสะดวกสบาย รถคันน้อยๆ อัดกันเกินกำหนด แล้วซ้ำบ่หนำกะเครื่องจักรกะบ่ค่อยดี เพมื้อเพวัน พ่อผู้ศรีวิไลก็ออกมาถ่ายคลิป ยังอยู่ลานวัดอยู่เลย ยังอยู่ลานวัด ยังอยู่เดิ่นวัดอยู่ ยังบ่ทันออกพ้นวัดซ้ำ ก็ยังโชคดีได้ ยังอยู่ในเขตวัด คันว่าไปเพอยู่กลางทางนี่ ห้วย ยุ่งได๋ ซอกหาซ่างก็ทั้งยากทั้งหยัง พ่อผู้ศรีวิไลก็ว่าดีอกดีใจ เอามาเที่ยวลาว อยู่ลาวเกือบ 10 มื้อ บ่เป็นหยัง เอากลับมาฝั่งไทย ห้วย พังจ้อย ท่านผู้ชม เอฟซี แฟนคลับ ธิดาลาวกะ ช่วงรถผุรถพังก็พากันไปเอาหมากมอกหมากม่วงของหลวงตามากินมานั่นต่างๆ ท่านผู้ชมเอ้ย ก็คือว่าหั้นแหละ คนเฮาหนึ่งในชีวิตนี่มันบ่คือกัน บางคนก็เส้นทางชีวิตก็ราบรื่น มีพ่อแม่ป้อนให้ เฮ็ดอิหยังก็เป็นเงินเป็นคำหลั่งไหลมาเทมาเนาะ แต่ว่ามันมีช่วงหนึ่งของชีวิตดอกของคนเฮานะ บ่แม่นว่าชีวิตมันจะราบรื่นตลอด มันจะมีช่วงขาลง มันจะมีช่วงขาขึ้น อันช่วงนี้ก็น่าจะเป็นช่วงขาลงของครอบครัวศรีวิไลบ่เนาะ มาสังเกตเจบ่าวลาวได้ ช่วงใดช่วงขาลง บ่มีเงินบ่มีคำ รถเพรถพังดีดี บ่หนึ่งเปลี่ยนยางนอก บ่หนึ่งเปลี่ยนยางในมอไซค์ก็ได้ มาคิดเห็นพ่อผู้ตอนนี้แล้วข้อยก็มาคิดเห็นชีวิตของตนเองเมื่อประมาณ 10 ปีหลัง ก็เป็นแบบเดียวกันนี่แหละ คนเฮามันมีขาขึ้น มันมีขาลง ช่วงนี้อาจจะเป็นช่วงขาลงของครอบครัวศรีวิไล เพแหน่พังแหน่ ก็อดทนเอา เดี๋ยวฮอดช่วงขาขึ้นมาก็เปลี่ยนรถคันใหม่ เปลี่ยนรถตำแหน่ง ให้มันหรูหราขึ้น มันก็จะเดินทางสะดวกปลอดภัยหลายขึ้นกว่าเก่าเนาะ มาเห็นแนวนี้แล้วก็ พ่อผู้ศรีวิไลก็ย้านบ่ทันงานได้ เพราะว่ามื้อนี้นะ มีงานซ้อนกัน ตอนเช้าแล้วแม่นอยู่ที่อำนาจเจริญ อยู่วัดลืออำนาจ ตกมาตอนสวยๆ บ่ายๆ แบบซี้แหละ บางกี้นี่เห็นพ่อผู้ศรีวิไลแล้วฮอดแล้วว่าซั่นเด้ ที่โฮงเฮียนแห่งหนึ่ง อันนี้น่าจะเป็นเอฟซี แฟนคลับเพิ่นจ้างธิดาลาวไปสร้างสรรค์ผลงานให้กับน้องๆ อยู่โฮงเฮียนดังกล่าวนั้น ได้ซื่นได้ชมได้ฟังเพลงที่ม่วนไพเราะเสนาะหูว่าซั่นนะ ท่านผู้ชมเอ้ย เนาะ กะแนวนั้นแหละ เดี๋ยวบ่เว้าหลายยายห่าง อยากให้ทุกคนไปชมภาพบรรยากาศที่รถพังคาวัด ว่ามันเป็นแนวใด ครอบครัวศรีวิไลจะเดินทางไปฮอดโฮงเฮียนบ่ ก็ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ดีแล้ว สิมาเสียอยู่ไทยก็มันเสียอยู่ลาวใจ ตายแล้ว โอ้ย พี่น้อง ทำงานบ่น้อเนาะ รถพัง ซอยแหน่ เป็นตาทันงานบ่ล่ะเฮา น่าจะทันอยู่นะคะ ทันอยู่หรอกเนาะ โอ้ พ่อแม่รู้หรือยังคะ รู้แล้ว แม่ไปไหน ไปไหนไม่รู้ ไปตามหลวงตามาซ่อมให้หรือเปล่า โอ้ยเนาะ แต่ว่าใครอยู่หรอก มา พี่ เสียอยู่ไทย จะพาไป มาพังอยู่ไทย ดีแล้ว นี่แหละ อันคำสุภาษิตเขาเจ้าว่าเนาะ เก๊าอดเก๊าเยื่อน หากสิได้ทอนคำ ทอนคำก็คือตอนคำมัน หากสิได้ตอนคำ หากสิได้ก้อนคำ เห็นคนล้มแล้วก็อย่าย่างข้าม ช่วงนี้ครอบครัวศรีวิไลก็ทุกสิ่งทุกอย่างกำลังปรับ กำลังจูน กำลังฝึกฝนหล่อหลอมตนเอง กำลังก่อบันไดขั้นทำอิด เดี๋ยวมันมีขั้นทำอิดขึ้นมา ขั้นที่สอง ขั้นที่สาม มันก็จะเริ่มตามมา แต่ว่ากว่าจะไปฮอดขั้นที่สอง ขั้นที่สาม เจ้าต้องผ่านบททดสอบ คือทุกมื้อนี่แหละ ไปงานก็บางครั้งก็งานฟรีแหน่ งานช่วยเหลือแหน่ งานจ้างแหน่ งานได้แต่ค่าน้ำมูกน้ำมันแหน่ รถก็เพพังไปแหน่ มื้อดีมื้อฮ้ายไป ท่านผู้ชม บางมื้อก็ได้นอนเฮือนพัก บางมื้อก็ได้นอนโรงแรม บางมื้อก็นอนวัดนอนวา อิงตามสถานภาพที่ตนเองมีปัจจุบัน ยังโชคดีหน่อยหนึ่ง พ่อครูศรีวิไลโชคดี ลูกๆ เต้าๆ บ่งอแง บ่ติดหรู บ่อยู่สบาย บางคนนี่นอนวัดนอนวา นอนเอาอารมณ์อารามแบบบ่พอใจเด้ อยากนอนโรงแรม แต่อันนี้ธิดาลาว แล้วก็ลูกสาวแต่ละคน ลูกชายแต่ละคนก็ค่อนข้างว่าเป็นคนฮู้ผู้ดี เข้าใจสภาพ เข้าใจสถานการณ์ของตนเองเนาะ และเห็นภาพแบบนี้ข้อยก็รู้สึกสงสาร แต่ข้อยก็บ่ฮู้แนวสิเฮ็ด สุดแต่สงสารครอบครัวศรีวิไล สงสารทั้งเพิ่น สงสารทั้งโต แต่ละมื้อนี่หาเงินหาคำ ซื้อข้าวซื้อน้ำ พอสืบมื้อสืบวันไป ทั้งครอบครัวศรีวิไลก็คือกัน เฮามาสู้ไปนำกันเนาะ ผู้ใดที่มีชีวิตคือกันกับครอบครัวศรีวิไล บางมื้อได้ บางมื้อหรู บางมื้อก็รถพังรถเพไป ยุ่งยาก ผู้ใดคือพ่อครูศรีวิไลแน่ พากันยก กดไลค์กดแชร์มา ท่านผู้ชม FC แฟนคลับ ชีวิตของคนเฮาบ่คิดบ่ฝันว่าเฮามาติดตามกัน มาเป็น FC กัน ชีวิตก็คล้ายๆ คือกัน แต่ว่ายังโชคดีหน่อยหนึ่งว่าลูกสาวธิดาลาวบ่งอบ่แง มันสิพังก็ให้มันพังไป มันสิเป็นแนวใดก็ให้มันเป็นไป ว่าซั่นเด้เนาะ จึงก่อให้เกิดภาพบรรยากาศแบบนี้ แต่ตอนนี้พวกเจ้าวางใจได้แล้วล่ะ ดีอกดีใจได้แล้ว เขาเจ้ามาซ่อมมาแปลง เดินทางไปฮอดหน้างาน งานที่สองของมื้อนี้แล้ว เป็นที่สำเร็จเสร็จสิ้น และเรื่องราวมันจะเป็นแนวใด มี FC แฟนคลับมารอท่าหลายบ่ ก็ให้ทุกคนรอท่าติดตามในคลิปหน้าก็แล้วกัน สำหรับคลิปนี้ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ให้ทุกคนคอมเมนต์มาแสดงสวัสดีปีใหม่ทางใต้คอมเมนต์ให้รัวๆ กันแล้วกัน ผู้ใดคอมเมนต์มาให้ร่ำให้รวย ให้โชคให้หมานหลังจากปีใหม่นี้ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี